హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్ష్మీ సింధు. నేను మీ లక్ష్మి. ఈరోజు నేను ఒక మంచి టిప్ చెప్పబోతున్నాను. అదేంటంటే చిన్నపిల్లలకి వర్షాకాలంలో ఎక్కువగా జలుబు, దగ్గు ఇలాంటివి వస్తూ ఉంటాయి కదా. దాంతో పాటుగా కఫం కూడా వస్తూ ఉంటుంది. నోట్లో నుంచి ఒక జారుగా ఉమ్ము లాంటిది వస్తూ ఉంటుంది. అలాంటి వాటికి ఒక మంచి ఇంటి చిట్కా అనేది నేను ఈరోజు చూపించబోతున్నాను. 100కి 100% ఇది వర్క్ చేస్తుందండి. ఎందుకంటే నేను నా పిల్లల పైన అదే ట్రై చేశాను కాబట్టి నాకు మంచిగా వర్క్ చేసింది కాబట్టి మీకు ఈరోజు నేను వీడియోలో షేర్ చేసుకోబోతున్నాను. వీడియో మొత్తం కూడా స్కిప్ చేయకుండా చూడండి. ఫస్ట్ టైం ఎవరైనా కనుక మన ఛానల్ చూస్తున్నట్లయితే వారు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. దీనికోసం ముందుగా మనకి వేడి పాలు కావాలండి. పాలు అనేవి మరీ వేడిగా ఉండకూడదు, అలాగని చల్లగా ఉండకూడదు. మీడియం వేడిలో ఉండే పాలు తీసుకోవాలి. తీసుకొని ఒక చిన్న కప్పుని తీసుకొని అందులో 1 స్పూను, అంటే కొద్దిగా నేను చూపిస్తున్నాను చూడండి, చిన్న కప్పులో వేసుకున్నాను కదా, అన్ని పాలు తీసుకోవాలి. తీసుకున్న అందులో ఒక పావు టీ స్పూన్ కంటే కూడా ఇంకా తక్కువ ఇంగు పౌడర్ను వేసుకోవాలి. ఈ వేడి పాలల్లోనే ఈ పౌడర్ని వేసుకొని ఇలా చిన్న ప్లాస్టిక్ మూత ఉంటుంది చూసారా, మనము సిరప్లు అవి వేసేటప్పుడు వేస్తారు, దాంతో ఈ పాలల్లో ఇంగువంతా కూడా బాగా కలిసేటట్టుగా కలుపుకోవాలి. పాలు మాత్రం వేడిగా ఉండాలండి, చల్లని పాలు మాత్రం కలుపుకోకండి. ఇలా గోరువెచ్చగా ఉండే పాలలో ఇంగువంతటిని కూడా కలిపేసుకొని ఇప్పుడు మనము పిల్లలకి ఈ పాలని పట్టాలన్నమాట. పాలన్నీ కూడా ఒకేసారి నోట్లో వేసేయకుండా కొంచెం కొంచెంగా ఒక్కొక్క చుక్క వేయండి. ఎందుకంటే ఇంగు వేసాం కాబట్టి పాలు కొద్దిగా చేదుగా ఉంటాయి. అందుకని పిల్లలు తాగటానికి ఇబ్బంది పడతారనమాట. మీ దగ్గర గోకురు ఉంటే చాలామంది గోకురులతో పడతారు. గోకురుతో అయినా సరే ఒక్కొక్క చుక్క ఇలా నోట్లో వేసేయండి. ఇలా ఇంగువ కలిపిన పాలను పట్టడం వల్ల జలుబు, దగ్గు వెంటనే తగ్గిపోతుందండి. 2 సార్లు పడితే సరిపోతుంది. అయితే కఫం ఉన్నట్లయితే పాలు మరిగించుకునేటప్పుడు మరుగుతున్న పాలల్లో చిటికెడంతా ఉప్పును వేసుకోండి. ఉప్పును వేసుకొని మరిగించుకొని చిన్నపిల్లలకి ఆ పాలు పట్టినట్లయితే కఫం తొందరగా తగ్గిపోతుంది. 2 సార్లు పట్టారనుకోండి కఫం అంతా కూడా వచ్చేస్తుంది అనమాట. చూసారు కదా, ఈ చిట్కాలు తప్పకుండా ట్రై చేయండి. మీ పిల్లల పైన జలుబు, దగ్గు, కఫము 3 కూడా 2 రోజుల్లో తగ్గిపోతుంది. ఒక రోజంతా మీరు పట్టారనుకోండి, అంటే రోజుకి 2 సార్లు పట్టారనుకోండి, నెక్స్ట్ రోజుకి తగ్గిపోతుంది. అంత బాగా పనిచేస్తుంది. తప్పకుండా ట్రై చేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. లక్ష్మీ సింధు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.